วัสดีครับกู๊ดไนท์ครับเอเวชShimdi ben biraz Türklerle konuşmak istiyorum. Ne is mine? I don't think so. Where is Nai? You take shower? สัญญาริสาพี่จุงสวัสดีครับสวัสดีครับNe yapıyorsun bakalım? Oralarda. Çalışıyorum kanka şu buralar ya. Nerelisin? Türkçeyi nereden biliyorsun? Ha şimdi. Canyanında Türkler varsa anlatıyorum. Vardır umarım birkaç kişi. İşte ben yani 9 yaşındayken Türkiye'ye taşınmak zorunda kaldım çünkü benim annem yani babamla evlendi. Babam da Giresunlu, Türk. İşte 9 yaşında Türkiye'ye gittim. Sonra oraya gittikten sonra birinci sınıfa başladım 9 yaşındayken. Tabii senemi kaybettim çünkü 9 yaşındayım ve birinci sınıfa gidiyorum. İşte 16 yaşıma kadar orada yani okudum, yaşadım. Sonra nasıl diyorsam bir yaz tatili için Tayland'a geldim. Sonra benim halam dedi ki işte sen Tayland'a gel, burada okumaya devam et. Yani şey var, nasıl desem, sınavlar var, kazanırsan yani liseyi 2 senede bitirirsin. İşte biraz zor olacak çünkü sınavlarla bitiriyorsun liseyi. Ama işte ben karar verdim Tayland'a gelmeye. Sonra sınavlara girdim, geçtim 6 ay içinde. Sonra işte lisemi bitirdim böyle 18 yaş. Yani nasıl desem. 18 yaşımda liseyi bitirdim. Yani normal yaş olarak. Ama Türkiye'de kalsaydım 20 yaşında liseyi bitirecek olacaktım. Konuşamadım ya. Bütçem bayağı kaymış. Kap. Yani diye ne yap? Pompur ve satır geliyor. ถ้าทุกคนไม่เข้าใจนะไม่เป็นไรนะครับเดี๋ยวผมมาไลฟ์ใหม่เป็นภาษาไทยอ Türkiye'de yaşadığını söyleniyor sitelerde. Ne zaman Tayland'a döndün peki? İşte 16 yaşındayken döndüm. ไม่เข้าใจเฮ้ย16 yaşında döndüm. İşte Pina geldi. Türkiye'de olmaktan daha iyidir. Yok ya. Daha iyi değil ya, hep yani her iki yüzlü ülke de güzel. Tamam. Soru var mı? Pınar lan, pur tak tak bir masa durdu yine. Merhaba. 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 Canım da seni seviyorum. Seni seviyorum. Ay, arkadaşlar biraz Türkçe öğrettik. Arkadaşlar. Babam. Hi guys. Bye. Aynen. Hi guys. Arkadaşlar. Ben de, arkadaş baba. Friend. Arkadaş. Ha? Arkadaş. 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 Pınar lan bu ne kamerinde? Hayırdır. Hayır. Hayırdır. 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 Dır. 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 Hayırdır. Let's Hayırdır. Dır. So hard. Pınar'a öğretmek istediğiniz kelime var mı? Sakin ke. Ha. Çabuk bir kelime konuşsak in ke. ฮะเมื่อกี้มีคำว่าสกินแคร์มีถามว่าแบบมีคำไหนที่แบบอยากจะสอนพี่นายบ้าง Give me a lot I told him to teach me Turkish and he said that he is lazy you know Is your pyjama Yeah โอ้ so hot ว่ะ Oh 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 แต่คือเสื้อเป็นไงแต่คือบ็อกเซอร์ Nothing matching
เพราะว่าเสกอีกเสกตัวนึงจะเป็นตัวนี้แล้วแฟนคลับก็คงถามอีกว่ามึงใส่แต่ตัวนี้เหรอเซรามูนใช่ปะเออทําไมใส่ได้มากเลยอ่ะครับเซรามเบเบกเป็นเคเลเบกเดเมอร์อ๋อมาพี่นายจะต้องทําอันนี้พูดนะพูดพร้อมผมนะฮะพูดพร้อมผมนะเซรามเบเบกเซรามเบเบกบันเคเลเบกเซรามเบเบกบันเคเลเบกใช่ไหมจงอีอ่ะไอ้ไม่จงอีอะไรนะอิสตันบูลเดนเนรีกิดาเดนอุมรานีอุมรานีบิสอุมรานีชูชูสอุมรานีชูชูสเพราะอะไรช็อกโกมิกี้อ่ะช็อกโกมิกี้ฮะช็อกโกมิก That's fun That's funny แบบแบบไอ้ตลกอะไรเงี้ยช็อกโกมิกแบบตลกจังเลย You are in the Moti Village Yes พี่นายเสื้อพี่นายดีอ่ะอยากได้อ่ะเก๋ก็มีไม่เฉียวสีแดงฮะเก๋ก็มีไปเปลี่ยนดีไหมผมชอบตัวนี้มากทุกคนมันเป็นผ้าแล้วก็เป็นผ้าลื่นๆอ่ะสเตนไหมไม่ใช่จริงๆพี่นายก็ไม่ได้ซื้อมาใส่เป็นชุดนอนไม่ใช่หรอใช่ซื้อมาใส่เป็นชุดนอนจริงเหรอเพราะไม่ใส่อย่างนี้ออกไปแล้วถ้าใส่อย่างนี้ออกไปคงเหมือนแบบแม่เราโอ้ฮ่าอิมรานีไหมเอเวตอาร์คาเดชาบันUmraniye'de yaşıyorum ama tabii Umraniye'de yaşıyorum. Ailem de Umraniye'de yaşıyor. I wanna say it. I don't know how to pronounce. İstanbul bebek güzel. Tamam, bir de ภาษาตุรกีอ่ะไม่มีภาษาตุรกีอ่ะป่าววันนี้ผมบอกว่าแบบวันนี้จะลองพูดภาษาตุรกีทั้งไลฟ์ดูแต่ก็ไม่ได้หรอกก็ภาษาประเทศอื่นนะฮะไม่สงสารประเทศอื่นป่าวก็ใครเราพูดไทยเขาก็ใจจะขาดกันใช่มั้ย Most ofthe time แล้วกันเป็นเทคใช่จะแบบถ้าเห็นคอมเมนต์ตุรกีก็พูดภาษาตุรกีแล้วกันลืมฟืนใช่ใช่เพราะพี่เชื่อป่าวแบบผมถ้าตอบผมไม่เชื่อจะโดนด่าด่าอาเชื่อว่าเอาพูดต่อ Ankara'ya gelir misin şu covid 19'ni geçelim de ben Türkiye'ye gitmek istiyorum ben Türkiye'yeOyuncu olmaya nasıl karar verdin? Aslında Tayland'a geldiğimde Aslında ne mi dolakon ne sabot apan Aslında Aslında ne şey ne şey Aslında bawa Jinjing la actually Aslında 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 As Aslında Aslında Actually Aslında Tamam da lo tamam sonra yedi Aslında Aslında ben You have to Thailand talk to me in Turkish every day Okay Just like Tagalog Aslında ben Tayland'a yani okumaya geldim. Tamam mı? Okumaya geldim. Ama ilk başlarda okumaya geldim. Sonra nasıl desem? Okumaya geldim. Böyle oyunculuk seçimleri var, tamam mı? Böyle dizilerin. İşte ben de başvurdum. Başın kılaman ya. İşte başvurdum, rolü aldım, dizide oynadım. İşte hikaye bu. Hikaye bu. Ben alalım bak. Hikaye. The all of the story อ่ะคือจริงๆแล้วแบบมันมีแค่นี้มันยากจัง Please say mi amor mi amor mi amor ว่าที่รักจริงเหรอ mi amor ไทยอะไรไทยอักเซนต์อะไรบ้างเหมือน mi amor mi amor เหมือนยุงโดนยุงกัดอ่ะโอคุณยังไม่ขนาดนั้นนะน่ากลัวมันนุ่งกระดาษมันแดงๆในกล้องมันดูน่ากลัวมากเลยในกล้องดูน่ากลัวมากเลยในกล้องดูเป็นตุ่มอ่ะใช่ไหมเยียนอัลคุณชัลเลมยาโนมช์อเมริกาลิสฮัมอเมริกาไดซัมโถ่โอเคมาดมยาgerçek adın ne gerçek adın ne gerçek adın ne adın ne แปลว่าWhat is your name? Adinne. What is your name? Adinne. What is your name? Şay. Jung. Benim gerçek ismim Arşen Aydın. Arşen Aydın. A R C H E N Aydın. Arşen Aydın. Aslında Türkiye'de beni Emre diye çağırıyorlar. Mraçen diye çağırıyorlar çünkü eski ismim Mraçen'di. İşte buraya gelince biraz değişiklik oldu. Yani ismimi değiştirmek zorunda kaldım. İndonezya.
How many more language do you, they expect me to learn just to understand life? in the life we talk in English, Thai and Turkish. น้องน้องคึกเหมือนตอนเที่ยงวันเอาดีๆอ่ะตอนเที่ยงวันจุงคึกเหรอไม่หมายถึงแบบเขาหมายถึงคึกเหมือนยังเช้าอยู่อะไรอ๋อคือวันนี้แบบผมไม่ได้แบบใช้พลังงานเพราะว่าผมอยู่โมทีฟทั้งวันไม่มีใครแบบอยู่โมทีฟคนเดียวทั้งวันไม่ได้ออกไปวิ่งไม่ได้ออกไปทำอะไร 7.7 มาแล้วต้องไปรีบช็อปโหจริงเหรอพี่น้า 7.7 มาแล้วต้องเราต้องไปรีบช็อปเดือน7วัน7เดือน7ไงแล้วมันจะมีแบบมันจะเป็นทุกเดือนเหรอ8เดือน8 9ใช่ใช่โอยขอบคุณมากมาดามายมาแต่ว่า11เดือน7อ่ะวันเกิดผมนะโถโปรโมทใช่ของใช่ให้เขาแหละมันเกิดเขานานๆทีแต่เป็นวันเกิดที่ไม่ได้ฉลองวันเกิดนะใช่มั้ยทำงานนี่วันที่10นี่ก็มีงานเหมือนกันงานวันเกิดน้องเองเอ้ยอย่าลืมมากันนะจะมีใครมาไหมนะใช่จะมีใครมาไหมนะอะไรเขาซื้อบัตรกันไปแล้วไม่ใช่ฮะจริงไม่ใช่เหรอไม่ใช่นี่ซื้อบัตรไปแล้วต้องเออแต่ว่าการไม่มาก็เสียสิทธิ์นะจริงเหรอไม่มาก็เสียเงินฟรีนะไม่ดีเลยอ่ะคนต้องมานะโอเคชกชกชิริมซินิสชิริมเดเม็กซ์ซินิสชิริมเดเม็กอิสเตดินิสเซนเนอร์ที่ชิคกี้ลาร์อินเสิร์ตพี่นายว้าอินเสิร์ตพี่นายว่าด้วยมีนคือแบบน่าเกลียดมากเลยเขาอินเสิร์ตพี่นายทำไมไม่ใช่อินเสิร์ตพี่นายก็เหมือนแบบแผ่นกล้องไม่ใช่ไม่ใช่แบบแผ่นกล้องไปอย่างงี้อ๋อนึกว่าอินเสิร์ตพี่นายแบบอินเสิร์ตพี่นายเกลียดมากเลยจิตอกุศลด้วยล่ะมันแล้วแต่คนอะจ่าใส่สุดเราไม่ได้พูดซะหน่อยไม่เอาเป็นคนใส่ใส่ดีแล้วฮะเป็นคนใส่ใส่ดีแล้วใช่ไหมใส่เท่าพี่นายไม่อยากจะเล่นมุกเลยวันนี้แบบไปเจอผู้คนมาแล้วกูปล่อยมุกมันมากเลยกูจริงเหรอเหมือนไม่ได้เจอคนนานแล้ววันนี้กูคึกมากแล้วกูกินพี่กินเจนยูไปโอ้โหสมองมันแล่นเลยถามพี่โดมอ๋อแต่เราบอกได้ไหมว่าพี่นายเนี่ยแต่มุกดีไม่ใช่มุกแย่อ๋อแบบโบ๊ะโบ๊ะแบบมุกขายใช่ไหมมุกขายมุกขายไม่เล่นนะขายอะไรก็ติ๊กสีอมน้ำอยู่ใจเย็นแหมเล่นไม่ดูจังหวะดีกว่าโอเคโอเคมึงขายใช่ไหมขายอะไรขายขายนะมึงขายตัวอะไรต้องทาอะไรเนี่ยงงเออผมแพ้มาแล้วต้องรีบนอนเฮ้ยลืมครีมทาใต้ตาไม่ใช่ลืมครีมทาใต้ตาไม่ใช่ครีมทาแต่ลืมทาครีมใต้ตาเออว่ะโถ่göz altı kremi sürmeyi unuttum. Oha, ne kadar ama. Ne olsun bu falan. Ne o kadar değil mi kadar? Unuttum. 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 Evet. Tabii o ha. Lim al kapağı mı? Çantayı almayı unuttum. Eşe, ben yapayım, ben yapayım. Al, sen bakalım. Lim kong ha. Kong. Çanta, çantayı unuttum. Bak, ben sen lim. Unuttum. Unuttum. What? Unuttum.อ่ะก็แค่นั้นเลยใช่ก็คือคือ M ตัวข้างหลังอ่ะมันคือมีแบบถ้าเราทำอ่ะมันจะใช้ตัวแล้วถ้าสมมติว่าเขาว่ายืนเฉยๆโดยที่ไม่มีมีอุนุทมักแต่มันมีหลายฟอร์มเนาะใช่แล้วมีแบบ past tense future tense อะไรหรือว่าเป็นคำเดียวแต่ว่าเติมคำจริงๆแล้วอุนุตุมอ่ะเป็น past tense ก็เพราะว่าการเรียนมันคือเกิดขึ้นในแบบอดีตอยู่แล้วไม่หมายถึงแล้วมันมีแบบตามหลักแกรมมาของตุรกีมีแบบpast tense อะไรอย่างงี้ป่ะหรือว่าเป็นการเติมคำว่าเออคำเนี้ยเป็นอดีตอย่างเช่นของไทยคำว่าแล้วแบบกินแล้วไม่ได้มีหลาย tense ไม่ได้มีหลายฟอร์มเลยหรือว่าของตุรกีมีเหมือนอังกฤษป่ะมันน่าจะเป็นตัว M นั่นแหละ
ก็คือเติมเอ็มใช่แบบแบบกิตเต็มอุนุตุมแบบกิตเต็มคืออะไรไปแล้วถ้าสมมติว่าเจอแล้วบูลดุมก็คือมีเอ็มก็คือเอ็มเป็นพาสเทนใช่แล้วปัจจุบันอ่ะปัจจุบันแต่ก็จะเป็นอีกฟอร์มนึงก็คือง่ายๆไม่ได้แล้วอ่ะมันจะมีจริงๆอ่ะถ้าเป็นแบบพรีเซนต์แบบพรีเซนต์ใช่ป่ะมันจะมีคำว่ายอร์ยีโอรุมแต่มันก็จะมีตัว M ข้างหลังนะก็คือยีโอรุมแต่มันจะนี่คืออะไร present ใช่ยีโอรุมคือกำลังกิน eating อ๋อเป็น past continuous ใช่ยีโอรุมยีโอรุมอาจจะใช้ grammar öğretiyorum gençler ekrana bakarken yazın da olsun yayına คุณนี่ใส่เสื้อตัวนี้ไปดีกว่าไปไหนไม่เอาใส่นอนไปไหนไปเที่ยวอยากยืมพรุ่งนี้ไปเดินห้างมังให้เพื่อนๆไปเหรอเย็นไปนี้เด็กไปอะไรนะที่พี่ที่ห้างสวยๆอ่ะไอคอนใช่ไอคอนสยามก็เดี๋ยวดูเพราะว่าต้องไปออกบ้านก่อนครับต้องดูพี่เนยมีคนถามว่าเนกับพี่เป็นแฟนกันเดียวมากใครนะจริงเหรอพี่เนกับพี่นามไม่ได้เป็นแฟนกันนะครับเขาเป็นเพื่อนกันตั้งแต่สมัยมัธยมม.1อ่ะเขาตั้งแต่สมัยม.1เขาเป็นเพื่อนกันตั้งแต่ม.1มาตลอดก่อนนั้นที่แบบพี่ไปคาเฟ่ใช่ป่ะในทวีตมีแต่แบบ oh I wish you be happy with the date with พี่เนเนาะโอ้ยตายแต่พี่รู้สึกว่าจริงๆหรอมีคนทักสกินแคร์เยอะหรือว่าเดินหน้าแข็งแรงแล้วเดินรู้คงขนปิดแล้วคนนี้กดสิวยากจริงเหรอไม่รู้ว่าพี่แบบพี่ถืออย่างนั้นพี่เชื่อว่าแบบก่อนกดสิวพี่จะทักแค่แบบพี่เชื่อว่าเซรั่มแล้วก็วิตซีน้องรู้สึกว่าแบบผิวมันผัดออกมาใช่ปะแล้วแบบสิวตันมันก็ผัดออกมาด้วยคือน้องแกะนิดนึงอ่ะก็มันออกเป็นก้อนใช่บางอันถ้าแต่หัวลิ้นก็ต้องกดแต่ถ้ามันอยู่ข้างในหนังอ่ะก็เอาไปกดไหนไม่ได้อ่านคอมเมนต์เลยนาย you so sweet why I didn't even do a thing no how to say แบบยังไม่ทำอะไรเลยใช่ไหม how to say in Turkish อ๋อไม่ใช่เขาพูดภาษา no I wanna know in Turkish what how to say คำว่ายังไม่ได้ทำอะไรเลยมิเชียบมาดมคีบีเอ็มมาดุมคิดบีเชียบมาดุมคิดบีเชียบมาดุมคิดกองมาละอากงอากงอากงปิดไฟแล้วดินอากงพร้อมนอนละเฮ้ยตกใจอ้าวหลอนยังไงถ้ามันมีชุดดูดีผมตกใจถ้ามันมีชุดดูเป็นแบบรู้ไหมเนี่ยว่าอะไรอยู่ฮะเดินตัดคล้องขนาดไหนรู้ไหมเนี่ยว่าอะไรอยู่นี่ไงนี่พี่อยู่นี่พี่เฮ้ยไหนพี่จีน่า is here ไหนจริงป่ะไหนวะไม่เห็นนอนพี่จีน่าสวัสดีครับผมเพื่อนจุงนะครับฝั่งนี้ฝั่งตัวเผื่อวันไหนเราจะได้มาแครกโจกันนะครับพี่ฝั่งนี้ฝั่งตัวสวัสดีครับพี่จีน่าพี่จีน่าไปนอนเลยครับเดี๋ยวผมก็นอนแล้วพรุ่งนี้ผมว่างไม่นะก็ไม่ว่างนะพรุ่งนี้ผมตื่นสายได้พรุ่งนี้ดีกว่าอ่ะพรุ่งนี้ผมตื่นสายได้ผมไม่ว่างแต่ไม่ว่างตื่นสายได้คนคุมตะลายอยู่ข้างหลังพูดมาเลยสายคือหรอยินดีค่ะจุงไม่ค่อยเก็บห้องนอนเลยครับไม่นี่ไม่ใช่แม่พี่จีน่าพี่จีน่าผมฝากดูมันในกองด้วยนะถ้ามันไม่มีระเบียบด่ามันเลยนะด่ามันเยอะๆกลับมาผมจะได้ไม่ต้องด่ามันมีคนบอกแล้วเว้ยเสื้อตัวนี้ซักไปเนี่ยดูดิพอทุกคนขึ้นมาทำไมทุกคนขึ้นมาทำไมต้องมาฟ้องกันด้วยอ่ะจีน่าไม่ต้องเรียนรู้ผมจากคนพวกนี้หรอครับพี่จีน่าพ่อผมเนี่ยครับรู้จักมันมากที่สุดละบางครั้งเขาพูดอะไรไม่ค่อยรู้เรื่องตัวเองเลยนะฝั่งนี้ด่าแล้วเรียบร้อยดีขอบคุณครับพี่ตรงนี้มันชีบบนฝั่งขวาชีบบนขวาว่างว่างเที่ยวกันพี่จีเดี๋ยวน้องหาตารางก่อนหาวันว่าง
เดี๋ยวเที่ยวกันพี่จีน่าพาเที่ยวนะพี่จีน่ามีแหล่งขายเสื้อผ้าดีๆไหมครับทำไมก็เผื่อจะไปช็อปอะโธ่ก็เห็นพี่ไปอยู่ในวงการนานแล้วถามพี่เต้สิเต้รู้น้อยมันคนละวงการกันวงการไม่ค่อยเก็บที่นอนด้วยอ่ะวงเก่าแล้วนี่วงใหม่ไม่ค่อยเก็บที่นอนเลยอะไรอ่ะอะไรเออหาวันว่างเลยโอ้ยผมแพ้โอเคครับทุกคนวันนี้มันก็ดึกมากแล้วนะครับตอนนี้เผื่อพี่จีน่าตอบแล้วจะพลาดเหรอพี่จีน่านี่รออยู่แล้วพี่จีน่าไลฟ์ไหมเออพี่จีน่าวันไหนพี่จีน่าก็ไลฟ์ตอบพาเดินห้างอ่ะผมจะเข้าไปดูผมบอกเลยผมจะโอ้ยนี่ดาราเขาช็อกกันแบบนี้ทำไมก็ติดเราแบบยูเนียนติดเราแบบยูเนียนเขาติดตามพี่จีน่าเรายูเนียนอยู่ตลอดโอ้ยคันจมูกอ่ะพอแล้ววันนี้หนักหน้าเอาเสื้อผ้าแบบไหนอ่ะเดี๋ยวถ้ามีโอกาสเราค่อยคุยกันดีกว่าครับไม่งั้นเดี๋ยววันนี้ไม่ได้นอนในไลฟ์เนาะว่าเดี๋ยวมีโอกาสก็คุยกันดีกว่าโหเราไปถามพี่เขาก็ถ้ามีโอกาสเกิดไว้ก่อนว่าคนนี้ชื่ออ๋อพี่ผมชื่อนายนะพี่จะไม่ได้แนะนำตัวผมชื่อนายนะครับก็พี่นายเป็นคนเป็นพ่อจุงครับเป็นพ่อผมเดี๋ยวว่างๆก็เดี๋ยวผมก็พาหาพี่เขามาด้วยไม่ว่างฮะทำไมเป็นคนอย่างนี้เลยว่างจ้าพี่อย่าทุกคนอย่าไป everyone don't care you know of my cat ear นะ it's a headband you know เจอกันพี่จีวันนี้ครับหันกระจกให้นิดนึงฮะหันกระจกไม่ใช่ไม่ใช่ไลฟ์หันกระจกทำไมทาครีมต้องจับกระจกด้วยล่ะไม่เห็นด้วยซ้ำว่าตอนนี้จิ้มไปตรงไหนตรงไหนบ้างก็คือหันให้ง่ายกว่าไม่เห็นอยู่ดีนี่ขอบคุณมากอะไรนะขอบคุณมากนะคะที่ทำให้ฉันรู้สึกสนุกและกำลังใจขึ้นมากสันติกำลังใจไหมกำลังใจโอ้ยCOVID-19 is killing me and I must confess my shame and leave ลองอะไรวะใช่ป่าวคลิปนี้ and I must confess COVID-19 โอ้ยอยากขึ้นคอนพี่เต้อยากขึ้นคอนดังเลยอ๋อทุกคนครับเอามือปิดหน่อยไหมฮะเอามือปิดหน่อยไหมก็ไม่ได้หันนะครับคือแอร์ก็คือฟิวทุกห้องเลยไม่เป็นไรหรอกโรคพื้นแพ้กำเริบจนทนไม่ได้ขึ้นเพลงเพลงอะไรครับภูมิแพ้กรุงเทพเลยอ๋อลองดิเอาไปเลยจำไม่ได้เป็นปัญหาเสร็จแล้วจมูกแดงเลยอะจมูกแดงๆจะไว้ใจได้กันนั่นแกมจ้าจมูกHow you like What? How you like that? How you You gotta like that Do you like อะไรนะแล้วก็กระดิกตัวเฮ้ยเดี๋ยวก่อนอะไรนะเป็นไงใช่ไม่น่าใช่จมูกนะคืออะไรอ่ะที่แดงอ่ะกูไม่ยุ่งกูคิดตอนนี้กูคิดไม่ดีอ่ะกูไม่ยุ่งคิดดีไม่ได้เท่าไหร่พี่เราต้องเอาเสื้อผ้า3 ชุดใช่ป่ะ
แบบไหนอ่ะฮะแบบไหนเสื้อผ้าสำหรับอย่างที่เราไปงานยืมก็เป็นแคชชวลใช่ปะแล้วมันต้องเข้ากับเพื่อนๆไหมก็ประมาณนึงประมาณนึงก็คืองานเราเตรียมเอิร์ทโทนก่อนอันงานไหนอยากอยากให้เป็นสีสันเยอะหน่อยโอเคเป็นสีสันเยอะเพราะเวทีเขาอีลืมว่าโอเคสีสามชุดสีสันเยอะอ๋อใช่เราต้องพูดเราก็ต้องโปรโมทหน่อยวันที่8นะครับเรามีอัดรายการแล้วเราออนวันไหนเดี๋ยวเขาจะแจ้งมาเรามีอัดรายการติดตามทาง official นะครับพวกเราก็จะมีไปถ่ายรายการช่อง work point นะครับก่อนบายคลายเครียดต้องมีสปีดสิลองทำหลังบายเครียดที่บ้านอะไรนะก่อนบายคลายเครียดหลังบายเครียดที่บ้านโอ้ยได้เหมือนกันนะโบบายอยู่นะเราอ่ะพี่เต้ยโบบายอยู่เด้อตอนนี้จ้างได้นะครับสรุปพี่เต้ไปไม่คุมแล้วนะสรุปนี่ไปเล่นเองที่จะไปเนี่ยไปดูตัวอย่างเขาขึ้นทุกคนของทาคินเสร็จแล้วของอ you are crazy what who me เอามือปิดผมเอามือปิดให้หน่อยทำไมเออมีผ้าห่มก็ใช้ผ้าห่มเนาะตัวขาวจังเลยผมบึ้มๆเยอะจังวะพี่ขึ้นหัวไปได้What's the fandom name? We are still making a decision. จริงๆแล้วอ่ะ Is there so many fandom name อ่ะผมอยากให้เป็นแบบ J9 ก็คือถ้า For us it's good already no ใช่ Is the fandom is I want to be ฮะ Is a fandom name fandom name fandom name not fandom the fandom name is or fandom ไม่ใช่ fandom is ดูหอมอ่ะโอ้ยis เฮ้ยแบบนั้นพูดก่อนดูดิในกล้องเออผมดีกว่าเฮ้ยพี่นายเออแฟนทอมเนมนะครับก็จะเป็น J9 just only J9 is the fandom name is J9 I think it's you know easy to memorize and you know but when there's someone ask you like what is your fandom nameYou say like เหมือนแบบเป็นชื่อเราอ่ะแต่ไม่ใช่ชื่อแฟนดอมฮะ you can say that I'm come from J9 ไม่ใช่ จายไม่เอาจุงนี่ไงนุงจายนุงจายนุงเฮ้ยจายนุงน่าเกลียดมึงใช่ไหมล่ะถามมึงมาจากแฟนดอมไหนจายนุงรู้จักว่าจายนุงจายนุงอ่ะรู้เปล่าจายนุงไม่ได้ปะจายนุงมีอะไรตลกขอร้องอ่านอยู่แหละแต่ว่าคิดไม่ออกอ่ะใจนุง We want your fandom name จุงก็ออกกองวนวอลคาโดไงใช่ I already have but it's in Thai just go and check it out in his Twitter if like จุงส์นะเฮ้ยจุงส่วนจุงก็ผอมเหมือนกันนะเนี่ยปลอบใจตัวเองฉันมาไกลเกินย้อนไปเนี่ยจะไม่ไหวหาภาษาไม่เจอแน่นตาเลยช่างมันเถอะเที่ยงคืนครึ่งแล้วนะก็นอนสิบาย guys พรุ่งนี้ผมตื่น I have to sleep you know พรุ่งนี้ผมตื่นเช้าได้ไม่ใช่ตื่นสายได้เด็กเอาบทว่าไม่มีเวลาพักเอ้าอันไหนผ้าใครวะอ๋อผ้าแกอีกโอเคอ่าลอฟฟี่พี่นายขอตุ๊กตาไอ้น้องเขาหน่อยน้องดื้อวะฮะนี่เนี่ยพออยู่กับน้องของตัวเนี้ยจุงดูดำขึ้นมาเลยพอน้องขาวโอ้ยสุดจนหลอนอะไรครับมีคนบอกว่านายเล็ก so sexy I think so ฮะ I think so too โอ้ยพี่นอนไม่ได้ไงเออได้ยินไหมต้องหลบอยู่ตรงนี้
อะไรนะนอนไม่ได้พี่เต้ไม่ต้องหลบก็ได้พี่เต้ไม่พี่เต้ไม่เห็นไม่เห็นพี่นอนได้จริงๆไม่หมายถึงว่านอนแบบดีๆกว่านี้โอ้ยฉิฉันมาไกลเกินย้อนไปยังชาไม่ไหวอยากให้สายตาไปมันผับได้จะอ่านคอมเมนต์ทำอะไรอ่ะมองไม่เห็นนะไม่เห็นละฉันเอามันไปย้อนไปอีกแค่ไม่ไหว Why are you two living together?We are at the office car because, like this, you know, during this time we have like a lot of work, so we have to go together, like with Peter and everyone. So my house is really far from the office, so I have to stay here just to come in time, both of us, just to come in time. Arkadaş dedi ki. Arkadaş dedi. Neden birlikte yaşıyorsunuz?ก็อยากก๊อปปี้อ่ะพอก๊อปปี้แล้วมันก็จะพูดได้ชิงคือบิสชิงคือแปลว่าอะไรออฟฟิศอ่ะชิงคือ because çünkü biz birlikte çalışıyoruz ve işte ofiste ofiste yapmak zorunda kalıyoruz ไม่ว่าสาวตุรกีนะพี่เมื่อคันจมูกอ่ะนึกไม่เห็นจะแปลกเลยขนาดแกมันอยู่ไทยทั้งสองไปเลยภาษาไทยมากเข้าใจแกอาบินโมยุนคาชเป็นโมยุนเป็นโมยุนบิลเซ็กซ์ยังไงเด้อตัวละ How you long ไม่ใช่ How you long What's your weightHow you long ไม่ใช่ไม่ใช่ How you long คุณยาวได้ไงไม่รู้เหมือนกันล่ะอะไรนะสูงเท่าไหร่ What is your height What is your height Yeah How you long มายังไงวะเลิกเถอะพูดฝึกฟังภาษาดีกว่าอย่าเลย How you long อย่าไตลิงโก้เลยเดี๋ยวนี้ไตลิงโก้มันไม่ช่วยเราอะไม่ใช่ไบแล้วตอนนี้มึงไตอยู่Trilingual is 3ภาษา Bilingual ไง Bilingual คือ2ภาษาเพราะใบมันแปลว่า2ใช่ไหมล่ะใช่ใบว่า3 Try ทุกคนผมว่าผมจะไปนอนดู YouTube แล้วตอนนั้นใครอยากมาได้ก่อน Nine really look like พี่กันนายพี่นายก็ขยับขยับแล้วก็เอาอะไรเอาตัวไปดิเอาผ้าห่มคลุมไปแล้วก็ไปทำไมต้องแบบลำบากกับชีวิตขนาดนี้เนี่ยลำบากกว่าเยอะเงี้ยเลยผมจะไม่โชว์ครับไม่ชอบโชว์จะเสร็จจะปิดหรือเรียกได้นะจะไปบายบายทุกคนเบรนโบยมเบียดมิชพิซซ่าบิวตี้อะไรอ่ะไม่ดีใจไม่บิลเลเวนนอนอะไรกันอ่ะฮะ Saçların uzamış kız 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 Arkadaşlar Ben gerçekten Türkçe biliyorum Ve Ya mın kuuu Alay Mıkkı kıva alay Camila ara Yani Twitter'da ya da yorumlarda ne yazıyorsanız ben hepsini okuyorum Lütfen kibar olalım. Nayını söyler miyiz? Söyleyebilir misin? Söylerim. Ama şu anda alerjim şu anda başladı. Nasıl başlıyordu bu şarkı? Nayını mı? Aynı kokunu çatma kaşlarını da o veriyi
พูดจะหนีNe alerjin var? Ya toz filan işte böyle yorganlardan. Terbiyenizi bozmayın çocuk. Üç dil bir arada konuşmaya çalışıyor. Arkadaşlar aynen beni biraz anlayın. İşte üç dil böyle böyle gidip gelince şaşırıyoruz. Şaşırıyoruz. How did your audition go, Pinay? I got it. He got it. Yeah, he got it. He's so talent. Congratulations. What? People say that. Congratulations. Oh, thank you so much. Setler falan durdu mu? Nasıl yapıyorsunuz? Aslında şu anda Tayland'da işte virüs sorunu biraz azaldı, bayağı azaldı diyebilirim. Bayağı azaldı. İşte artık böyle setlere çıkabiliyoruz. Tabii işte setlerde 50 kişi fazlası alınamıyor. Sadece 50 kişi. Yani sette sadece 50 kişi bulunabiliyor. Seni daha fazla dizide görmek istiyorum. Şu anda bir tane daha dizim var. Şöyle çekiliyor. Mafyalarla ilgili. İşte böyle pam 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 pam. İzlediğin dizi var mı? Bele. Nasıl deniyor? Balof. Aslında şu an izlediğim şu anda yok. Şu anda ben anime izliyorum. Kurtlar Vadisi. Babam çok izler ya Kurtlar Vadisi'yi. Polat Alemdar öldü mü? Yok, ölmedi değil mi? Öldü mü? Yoksa dizi bitti mi şu an? Ben bilmiyorum. Polat Alemdar öldü mü? Ya da Arka Sokaklar kaçıncı bölümde şu an? Arka Sokaklar kaçıncı bölümde? Vallahi ben Türkiye'ye gittiğimden beri yani bu dizi yayınlanıyor yani demek istediğim Arka Sokaklar. Polat Alemdar ölümsüzdür. Babam çok sever ya. Arka Sokaklar hala var, Kurtlar Vadisi bitti. Ha. Tabii. Vallahi yani Arka Sokaklardaki oyuncular böyle setlerde büyüdü ya. Yani küçüklüklerinden beri yani görüyoruz. Hala da görüyoruz. English please. Neyse arkadaşlar ben şu anda yani son vereyim çünkü saat geç oldu burada Tayland'da. Saat şu anda gecenin yarısı. Tamam arkadaşlar ben kaçayım. Kapom. ตอนนี้เราก็จะจบไลฟ์แล้วนะครับผมได้คุยกับคนตุรกีเรียบร้อยแล้วก็สนุกดีแบบเหมือนแบบได้แบบทวนภาษาด้วยจะได้ไม่ลืม guys okay I'm gonna end the live take care I love you guys kiss c
ครับผมงั้นวันนี้สำหรับวันนี้ผมก็ลาไปก่อนนะครับสวัสดีครับบ๊ายบายบ๊ายบายอาคาชาอีกเจอร์อีกเจอร์ good night บ๊ายบายสวัสดีครับสวัสดีครับ